เขาให้มาสามคู่ แต่ว่า แม่ก็บอกแต่พุ่นละ แต่สามพุ่นละมา บ่ สี่แม่ก็บอกก็บ่เล่นกันไว้ล่ะ โอ้ย จักสี่พี่น้องเขาซื้อกันมา เขาถืกมาจักงวด เขาว่าเขาถืกหลายงวดแล้ว เขาถืกสักงวด โอ้ย เขา แม่ไลนะครับผม เลขลับแม่ไลมาแล้ว งวดเมื่อกี้เข้าแต่วิ่งเนาะคุณแม่เนาะ วิ่ง โอ้ย เสียดายเนาะ เอามักสองแม่ก็มักสองมักสี่แม่ก็ยังบอกสี่อยู่นี่ แต่แล้ว บ่ได้กันบ่เนี่ย เขา ฮะ บ่ได้กัน ไม่ได้ครับ มันเข้าวิ่งแม่ผมก็เลยไม่ได้ ผมไม่ได้วิ่งกับเขา เอาแล้วพี่สาวของคุณแม่ถูกไหม ถูกแล้ว อ๋อ ทำไมเขาไปเอามาจากไหน ข้างล่างข้างบน เออ เขาไปเอามาจากไหนแม่ เพิ่นเฮ็ดเอง โอ้ นั่นได้ แต่ว่า ใกล้มือใครได้ ที่ว่าเขาเล่น เพิ่นเล่นอัน 95 ได้ล่ะ เอา 95 แต่ว่า เมื่องวดที่แล้วเหรอครับ เออ ในงวดนี่ละ เพิ่นเล่น 95 เอา พี่สาวแม่นะ เออ เน้น 95 เลย งวดที่แล้วเพิ่นถืกตัวใด เพิ่นถืกข้างล่าง ตัวใด 64 กับ 41 โอ้ เพิ่นเอามาแต่ไสเลข เพิ่นเฮ็ดเอง เพิ่นจับเอาเลขวิ่งแม่นี่บ่ได้จังได๋ เพราะว่าจับเพิ่นอันนั้นกันนี่ละ เอานี่สูตรมัน คิดได้ เขาว่าเขาเฮ็ดกันแค่นั้น เออ อีงวดนี่มันวิ่ง เพราะว่าใกล้ๆ นั่นก่อนค่อยเอานำเพิ่น โอ้ คือพี่สาวนี่ถูกอยู่ใช่ไหมครับคุณแม่ เป็นงวดนะ โอ้ย เสียดายเนาะ งวดแล้วไปเอามาจากไหนคือจับได้ เพิ่นเขียนเอาละ เขียนเอง เขียนเอง เพิ่นได้ ครับ ได้สี่โต ยายนางก็ได้สี่โต ว่าเขาได้ 5,000 โอ้ ว่าแม่บ่เล่นบาด แม่เล่นมันเป็น แต่ว่าของเราได้มาไม่ครบใช่ไหมครับคุณแม่ เออ เขาตอนสุดท้าย ตอนเลขจะออก เขาใครมา เขาใครให้เด้ ใกล้ๆ จะออก ยังบ่แลงสิเขามาแล้ว เขายังมาเช้าเขาเล่นสิแม่ โอ้ สมมุติว่าก่อนเลขออกวันหนึ่งเนาะแม่เนาะ เออ เอาทีนี้ผมจะได้มาตามถูกวันทีนี้ เออ อันนี้เรามาตามก่อนนะคุณแม่เนาะ ออ มาตามก่อนว่าแม่มักสอง เออ เออ มักสอง แม่สิอยู่บ่ล่ะ มาบ่ค่อยเห็นแม่ เออ อ่ะ แม่ก็อยู่นี่แหละ เขาว่าแม่ก็ต้องไปหาเอื้อยก่อน ไปถามเขา ทีนี้ไม่ได้ดำนาแล้วอยู่แล้วเนาะแม่เนาะ อยู่แล้ว โอ้ แต่ว่าเลขของเขาคือเขาซื้อเยอะนี่คือ 95 ใช่ไหมครับคุณแม่ 95 95 กับ 50 นะเด้อ 95 กับ 50 เลขดังเท่าไหร่ 50 นี่เนาะ เออ 50 ดังเด้แม่ แต่ว่าเขาก็เล่นคือกัน พี่สาวเล่น เขาก็เล่น ว่าแม่บ่เล่นเด้ แม่บ่เคยเล่นเลข บ่ เขาบอกเขาเล่นสองคู่นี่ละ แม่บอกไปส่ำนี้ 95 แต่ว่าในแม่เลขเขานี่มาตอนเลขจะออกละ โอ้ เดี๋ยวเขาชวนมา เขาเฮ็ดเอง พี่สาวของคุณแม่เนาะ พี่สาวน้อยๆ ขาวๆ แต่ว่าวันนี้เขายังไม่ได้ เอาแล้ว 95 นี่มาจากไหนแม่ 95 เขามักซื้อ เขามักซื้อ โอ้ ว่าเขาได้ตลอดนาน อ๋อ ครับ ครับ วันก็ประมาณสักวันที่ 15 เนาะคุณแม่เนาะ ผมจะมาตามเนาะ 15 ตอนเย็นๆ เวลานี้เหรอครับคุณแม่ แล้วเวลานี่ละ โอ้ จะได้เจอคุณแม่เนาะ เออ เจอแม่ คือคุณแม่บอกว่าวันนี้ฝันแล้ว อันนี้เป็นเลขของคุณแม่เนาะ คุณแม่ฝันว่าไงครับผม แม่บ่ แม่ฝันว่าแต่ได้เนี่ย แต่จะว่าไอ้มอมว่าแม่เอาเนี่ยได้มาเอามาให้ซั่น แม่ก็เอาโลดนะ โอ้ มอมล่ะ ฝันว่าได้เนื้อ ผู้ใดฝัน แม่นี่ละฝัน ฝันที่เห็นพี่สาวหั่น ฝันจังได๋แม่ เอาฝันว่าได้เนี่ย เพิ่นเอามาให้ ผู้เฒ่าเพิ่นเอามาแกะให้ เหมือนยายศรี เอามาให้อยู่ไสหั่นนี่ พ่อว่านี่ล่ะ เอามาให้อยู่นี่ เอามาให้ยายศรีหั่นแหล้ว ว้าย ทะเบียนเฮียนอีหยังล่ะ เพิ่นถืกเลขฮะ ทะเบียนหยังเฮียน เอาเพิ่นถืกแล้วเด้ มันออกกันบ้านเลขที่เพิ่น 41 หั่นเด้ โอ้ย แล้วนำหากัน ของพี่สาวหั่นเด้ เขาก็ถืก 4,000 น้องหลานเขยก็ถืก 3,000 กิน เขาก็ถืกคือกัน เขาก็ถืกไปแล้ว บอกเขาว่าเล่น 41 กับ 51 กับ 61 ว่าซั่นแม่ว่า เขาก็เลยได้ งวด แม่บ่เล่นเลขเนาะ งวดนี้แม่วิ่งตัวไหนแม่ แม่บ่วิ่งแล้ว แม่ก็บอกแต่สองอย่างเดียวนะ งวดนี้นะ งวดเนี่ย สองอย่างเดียว มักสอง มักสอง คุณแม่มักสองนะฮะ มาจังได๋เลขสองเลข เออ เอาแม่มักก็ซื้อแม่ มักซื่อๆ มักหลักสอง ว่าเล่น เลขลับสิมามื้อใดหั่นนี่ เลขลับสินี่ใกล้ๆ นี่ล่ะสิมาเนี่ย 15 ตอนเย็นนัดกับแม่แล้ว เออ มีแค่สามหาง มีสามคู่ ของเขาให้มาสามคู่ แต่ว่าเสียใจเด้อ ผู้ใดสิโทรหาแม่ไล แม่ไลบ่มีโทรศัพท์ ถืกเลข เกือบจะได้แล้วโทรศัพท์เนี่ยเนาะ ว่าแม่สิหาพี่สาวเอง ดูหลานเขา เอฟซีก็พุ่นน่ะมีโชคมีลาภ เพิ่นก็ว่าสิซื้อให้อยู่ บ่หันเขาว่าถืกเนาะ ถืกแต่งวดก่อน แม่ก็บอกแต่พุ่นละ แต่ 3 พุ่นละมา บ่ 4 แม่ก็บอกก็บ่เล่นกันเว้ยล่ะ โอ้ย จัก วิ่ง 4 หยัง 4 เด้อ แม่ว่า 4 วิ่ง 4 จักนั่น มาแต่ไสเงินเลข 4 ของคุณแม่นี่ เอาแม่ก็มักซื่อ เลขมักซื่อก็ถืกแหละ มักซื่อก็ถืก โอ้ บัดนี้พี่น้องเขาซื้อกันมาเขาถืกมาจักงวด เพราะว่าเขาถืกหลายงวดแล้ว เขาถืกสักงวด โอ้ย เขาขึ้นดวงดีแท้ เขาบ่ให้สัมภาษณ์ มา เขาบ่ให้ เขาบ่ให้สัมภาษณ์ เขาไปเอามาจากไหนแม่ ทำไมเขาแม่นจัง เขาเฮ็ดเองละ พี่สาวเขาเฮ็ดเอง โอ้ ทำได้แค่สามคู่เนาะแม่เนาะ เขาเฮ็ดไปสามคู่ เรามาเร็วเกินเมื่องวดที่แล้ว งวดต่อไปนี่ก็จะมาใกล้ๆ วัน มาไว้ ใกล้ๆ วัน เอ้า ก็มาไว้ ใกล้นั่นเอา ก็มาย้ำตั้งแต่ที่แรกเนาะแม่เนาะ แล้วก็มาย้ำกันอีกโค้งสุดท้ายเนาะ เพราะว่าลางเทื่อแม่ก็ฝัน ลางเทื่อเพิ่นก็ให้มาก่อน ลางเทื่อก็มาจักสามรอบเนาะแม่ ย้ำฮอดโค้งสุดท้าย เอาให้สามคู่ทั้ง ปัญหาว่าโค้งสุดท้ายนี่มันหาแม่บ่พอ หาไม่เจอครับ วันสุดท้ายนี่แหละครับ บัดสิได้เงินนะ ไปยากเนาะ ได้ถือก็ลบสายก็เลยลบผัวอยู่นี่ โอ้ เป็นเลขดังในวงญาติ เลขลับวงญาติ เว้าซื่อๆ ซะเนาะแม่เนาะ คันผู้อื่นนี่สิบ่ได้ พี่น้องมันดิน่ะ เออ เป็นผู้อื่นบ่ได้เลยเลขชุดนี้ บ่มีผู้อื่นบ่ได้ นั่นมีแต่พี่น้องนี่แม่ อยู่เฮือนแม่ เห็นบ่ เขาถืกซุ ต้นมะขามกับแม่น บ้านต้นมะขามกับแม่น พวกนี้ไก่แม่นหมด พี่น้องแม่หมด มีแต่แม่ไล่เนี่ยซื้อเลขบ่เป็น แม่เล่นเลขบ่เป็น บ่เคยเล่นเลขจักเทื่อ บ่เคยจักเทื่อ มีแต่ได้มาแล้วมาบอกต่อกันซื่อๆ เนาะแม่เนาะ บ่เป็นหยังดอกเนาะแม่ บ่เป็นหยังแล้วแม่เล่นเลขบ่เป็นเนาะ ซื้อบ่เป็น เฮาบอกหมู่เอา โทรศัพท์นี่ก็บ่มีใช้ แม่บ่มีใช้ละ บ่มีหยัง ก็เลยบ่มีเบอร์โทรให้พี่น้อง ค่ะ ผู้ใดมีโชคมีลาภก็ตั้งจิตเอา มักแต่ 2 ล่ะ เล่นโลด 2 2 มันพลาดอีหลี มันพลาด 2 มันมา 4 แม่บอก 4 เด้ แม่บอก 4 ตัวเดียว ลูกว่าจักความสิซื้อไหม งวดนี้มา 2 ซื้อหยังไว้ล่ะ โอ้ งวดนี้มา 2 2 หยังล่ะแม่ 2 ซื่อนี่ล่ะ 2 ซื่อๆ เล่นเอา เอา ผู้ใดสายวิ่ง จวดจ้าดได้เลย วิ่งเอา มักจ้า เนี่ย ผู้ใดมักก็วิ่งเอา มันบ่ แต่ว่าเลขชอบคุณแม่เนี่ยมันบ่หลุดเด้ เป๊ะๆ เลยเห็นบ่แม่ ทุกงวด ผิดพลาดอยู่หนึ่งหั่นเด้ 2 แต่ว่าแม่ก็บอก 4 เดี๋ยวยังบ่เล่นกันเนาะ วิ่ง 4 เด้อ แม่ก็ยังบอกอยู่เด้ โอ้ เอาบักน้อยๆ บักน้อยๆ ก็ดื้อ เพราะบักน้อยๆ นั่น น้อยๆ ก็ดื้อ เพราะน้อยๆ หลานบ่จ้า หลานให้เลขบ่ หลานมาให้เลขแล้ว มันก็เตะปาก ก็เตะปากนั่นน่ะมัน กำลังหัดเว้าอันบ่ หัดเว้า ได้มาแต่ไสพุ้นแล้ว เตะปาก เตะปากอยู่น่ะ วางไว้นิ่งๆ ก่อน คือ 9550 นี่ ของไผเหรอ ของพี่สาว ของพี่สาว เพิ่นซื้อไว้แล้ว ซื้อไว้แล้ว เพิ่นมักแฮง เพิ่นมัก เพิ่นให้ก่อนเลขอั้น เพราะว่าเลขนี่เพิ่นสิให้ดอก เพิ่นละใกล้ๆ พุ้นล่ะ ใกล้ๆ เลขจะออกนะ ใกล้ๆ ก็สิมาตามเนาะ ใครบอก ใครแม่จะมาบอก เดี๋ยวนะพี่สาว เอาของพี่สาว เอากลับ 65 ก็ได้ คันแม่นกลับเลข 9 เออ นี่นะครับ แจ้งแล้ว คุณแม่ บาดนี้ ยามมื้อแลงโพเพ โพเพเนาะ ไม่ค่อยชัดเนาะ แม่เนาะ ก็เลย ชัดแล้ว บ่ค่อยอันชัดแล้วเนาะ นี่นะครับ FC ครับ แคปหน้าจอไว้นะครับผม เดี๋ยวใกล้ๆ วันเนาะคุณแม่เนาะ เดี๋ยวประมาณสักวันที่ 15 ตอนเย็นเนาะแม่ จะเป็นเลขลับนะครับ เลขลับเฉพาะญาติใช่ไหมครับแม่ อันนี้ก็เลขญาติเพิ่นด้วยกันเด้นี่ อันนี้เป็นเลขชอบของญาติแม่ใช่ไหมอันนี้ ญาติ แต่ 2 นี่คือตัวเลขที่แม่ชอบ แม่มักเอง อ๋อ ว่าเล่นบ่เล่นก็เรื่องของลูกแล้ว ครับ ให้ FC แคปหน้าจอไว้นะครับผม เป็นแนวทางเนาะ ชอบค่อยตาม เห็นชัดวะนะ ชัดครับผม เป็นแนวทางนะครับผมของคุณแม่ไลนะครับผม วันนี้มีเลขชอบมาฝากก่อนนะครับ เลขชอบ เลขวิ่งของคุณแม่ แล้วก็เลขชอบของพี่สาวนะครับ ที่ส่งมาให้ก่อนนะครับผม ครับ ยังไงก็ให้พ่อแม่พี่น้องทางบ้านใช้วิจารณญาณในการรับชมนะครับ ทางช่องก็เสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับผม ไม่สนับสนุนในการเล่นการพนันทุกชนิดนะครับเนาะ แนวทางของแม่ไลนะครับ เดี๋ยววันที่ 15 ตอนเย็นนะครับ แอดมินก็จะมาตามให้นะครับผม สำหรับเลขลับนะครับ งวดที่แล้วก็มาทำแม่ไลเนาะ มาสัมภาษณ์ก็หลุดนะครับผม แต่ว่าของพี่สาวก็ถูกอยู่นะครับ แต่รอบนี้จะไม่ให้พลาดเลย จะตามก่อนเลขออกเลยนะครับ ยังไงคลิปนี้ก็ขอจบไว้เพียงเท่านี้นะครับผม เจอกันคลิปหน้าครับ สวัสดีครับ